작품전의 어떤 그 기본적인 그 테마는 꽃이 맞습니다. 꽃이 맞지만 그 꽃이 가지고 있는 대상을 있는 그대로 표현하는 것이 아니라 자연 대상을 재해석하고 꽃이라는 대상을 하나의 차용해서 제 화면에 평면화시켜 나가고, 또 특히 작년까지의 작품들은 평면 작품들로 일관되어 왔습니다만, 이제 보시다시피 이번 작품들은 화면 안에 또 다른 화면을 만들어 가지고 거기에 좀 인위적일 수는 있지만 자연의 나무를 또 넣게 되었습니다. 그래서 이러한 오브제 작업들이 일반 평면 작업에 과연 어떻게 작용을 할지 제 나름대로는 이번 작품전에서 처음 시도해본 그런 작품들입니다. 특히 또 이 꽃이라는 매개가 일반인들은 단순히 꽃으로 보지만, 제가 이제 매년 여행을 다니면서 쉬는 시간에 한 번쯤 또 뒤돌아볼 수 있는 시간들이 많습니다. 그럴 때마다 작은 노트에서도 밝힌 바와 같이 작은 막걸리 잔에 비춰지는 여러 수많은 저의 지인들, 그 얼굴들을 생각하면서 또 살아온 세월들, 그러한 부분들을 이 꽃 한 송이 한 송이에 담으면서 할 수 없을까 해서 이번 작품에서는 특히 꽃 한 송이 한 송이 그릴 때마다 저와 함께 살아온 또 뭐 동고동락한 또는 미운 사람들, 또 좋은 사람들 다 포함해서 한 분 한 분 얼굴을 떠올리면서 한 서너 번은 올려야 되기 때문에 한 서너 번 작업을 올리면서 그분들을 또 진중 있게 한번 되돌아보는 그런 작업이 되었습니다.